Днес празнуваме 104 години от разцеляване независимостта на България. Независимостта на България. Γιορτάζουμε τα 104 χρόνια από την απελευθέρωση της Βουλγαρίας. Това е съчетано с традиционен пазарен ден в град от преди 100-150 години. Το συνδυάσαμε, αυτή τη γιορτή τη συνδυάσαμε με μια μέρα στο παζάρι στο Златоград πριν από 150 χρόνια. На този празник се показват традиционни занаяти, традиционни традиции, песни, танци, показват се различни персонажи в годините, които са били. Σε αυτή τη γιορτή δείχνουμε στον κόσμο την παράδοση, τα παραδοσιακά εργαστήρια που έχουμε κάνει, τα τραγούδια τα παραδοσιακά στα χρόνια που έχουν περάσει. Персонажи като глашатаи, като продавачи на вестници, много такива на албанци и така нататък. Κάνουμε αναπαράσταση μια μέρα στην αγορά πριν από 100 χρόνια. Έχουμε εφημεροδοπόλεις από όλα τα επαγγέλματα. Това се възприема много добре от туристи и от наши граждани и всички вече се обличат само синдикално и става много интересно правда. Αυτό το υποδέχονται πάρα πολύ καλά, όπως οι ντόπιοι, έτσι και οι τουρίστες που έρχονται στη πόλη μας τόσα χρόνια, και βλέπουμε ότι τα τελευταία χρόνια και από μόνοι τους οι άνθρωποι δίνονται παραδοσιακά, πλέον μπουν στο κλίμα της γιορτής. Радващо е, че от 2 години ни гостува Ксантийската чершия, Ксантийския Стари град с танци, с песни, който обогатява много добре самия празник. Χαιρόμαστε πολύ που εδώ και για δεύτερη χρονιά έχουμε συμμετοχή από τη Ξάνθη, από ανθρώπους οι οποίοι δεν είναι επαγγελματίες. Αυτοί φέρουν πολύ χαρά και κέφι σε όλη τη γιορτή. Да, това е просто нещо против. Αυτά θα έχω να πω εγώ, αν έχετε κάποιες ερωτήσεις.